係啊，這个福音講，希伯來書13第8恁樣講到，耶穌基督本本一樣，往擺、今下，到永遠永遠，佢本本一樣。佢麼个本本一樣呢？佢个權柄本本一樣，天造地个上帝。Makanya佢个權力，佢个愛本本一樣。透過佢个愛本本一樣，這自家世間裡歇到，自家人類缺點對於這愛，兩公婆缺點對於這愛，兄弟姊妹缺點對於這愛。Makanya自家需要上帝个愛落自家个心中，係講上帝个愛有在自家个心中，自家能夠相愛，佮兄弟姊妹，佮家庭肚相愛，因為上帝个愛永久一樣，係佢个愛在自家个心中肚，自家兩公婆能夠共下來行這个世間，又平安又快樂。啊，兄弟姊妹家庭肚又平安又快樂。當然啦，因為有上帝个愛在自家个心中裡底，佢个愛永遠永遠毋識改變，佢个權柄永遠永遠毋識改變。在上帝，𠊎祝福大家，哈利路亞，阿們。